มื้อนี้มาถอนยาง ยางตาเขียวไปเสียบธงเนาะ นี่ก็คือยางเตาะประมาณ 8 เดือน นี่คือสวน ตัวนั้นบ่ทันได้ติดตัวนั้น พุ้นสวนต่อไปพุ้นก็ติดแล้วตัวนั้น นี่มาเบิ่งตอมันเนาะ ตอ 8 เดือนมันยังสมบูรณ์ ก็มีตัวน้อยอยู่นะ น้อยกับประมาณนิ้วมือเนี่ย อู้ ยังใหญ่อยู่ ใหญ่กว่าปูมือละ ถอนไปเสียบธง แต่ก็อยากหลาแหละ นี่ก็ มีอยู่ประมาณ 5,000 เนาะ อันนี้เดี๋ยวก็สิถอนไปอีกจักพันสองพัน ไปซ้ำ เนี่ย ถอนมา เดี๋ยวมาตัดเบิ่งเนาะ ใหญ่ส่ำใด ใหญ่อยู่เนาะ ยังใหญ่ เตาะ 7 เดือน ปลาย 8 เดือนน่ะ ยางหน้าแรกไปเสียบ ออกไวอยู่ละ เสียบธง ซ้ำธง มาเบิ่งสวนนี้เนาะ สวนนี้จะบ่ใหญ่ บ่ใหญ่ส่ำสวนนั้น สวนนี้ เนี่ย ต้นจะบ่ใหญ่ปานใด นี่ มันจะใหญ่อยู่ทั้งสวนเนาะ สวนทางนี้ใหญ่อยู่ เนี่ย ก็สิใหญ่ประมาณนี้ ประมาณนิ้วมือ สวนนี้ ใหญ่สุดประมาณนิ้วมือ นี่สวนนี้ยังบ่ทันติดเนาะ สวนนี้ เด้ ก็ใหญ่อยู่เด้ ใหญ่พอติดแล้ว ติดโคนเรียบร้อย เงาแดง เนี่ย ใส่นี่พอดีติด เผื่อติดไปประมาณ 2 เดือน ก็ใหญ่กว่านี่ ทางนี้แฮงใหญ่ อู้ เนี่ย ทางนั้นใหญ่ ตัวนี้เป็นพันธุ์ ต้นพันธุ์นี่ 3904 นี่ ปลูกไว้ เนี่ย พอติดแล้วนี่ สองสัตว์ สองสัตว์ เอาไปติดได้แล้วนี่ นี่คือพันธุ์ปลูก ตัวนั้น ปลูกเดือนไหนวะ เดือน 9 วะ ประมาณนั้นล่ะ ลืมละ นี่ โอ้ย ตัดยอด ออกอย่างหลาย นี่เห็นดอก สองสัตว์ล่ะ สองสัตว์ล่ะ พอดี พอดีติดแล้วนี่ ตัดไปติดได้แล้วนี่ พอดี ยอดพอดีตัดเลยนะ ยอดแดงนี่ พอดีตัดเลย ตัดไป ติด กับยางน้อย พอดีคัก ยางหน้าหนึ่ง กิ่งน้อยๆ แบบนี้ ยอดกำลังแดงคักเลย เนี่ย ตรงนี้ก็พอดีคัก ยอดตัดๆ ฮะ ตัดไปติดได้แล้ว นี่ตัวที่ไว้กรีด ไว้ทดลอง แต่ก็มีดอกอยู่แหละ 4-5 ปีมีดอก นี่ความใหญ่ สูงเลย เนี่ยต้นนี้บักใหญ่ครับ บ่มีดอกต้นนี้ แต่ความสูงได้อยู่ 4-5 เมตรพุ้นละ ความสูง ยังใหญ่ นี่ใหญ่ไวขนาด ยังใหญ่ ตัวนี้เป็น 251 ตัวนั้นเป็น 600 600 นะ จากแต่ก้นขด ต้นขด อาจสิมีประมาณนี้ล่ะ คลิปนี้ก็